원주시가 올해도 도심 자투리 공간 2곳을 활용해 이른바 도심 숲 2곳을 추가로 조성합니다. 무실동 만대초등학교와 무실주공 7단지 사이 보행자 도로에 화단 모양의 앉은 벽을 설치하고 나무를 심어 주민과 학생들의 쉼터인 녹색 쌈지 숲을 조성합니다. 복지시설인 호저면 장주기 요셉의 집에도 방치 공간에 시설 이용자와 가족, 주민들이 이용할 수 있는 나눔 숲을 조성합니다. 원주시는 각각 2억 원씩을 투입해 다음 달까지 숲 조성을 마무리한다는 계획입니다.